咧喺個天上面自己跌落嚟，完全唔關佢事嘅。Kapag kabang akin ke inyo, kare kamku kare kamku wag mo. Mayday! Mayday! So what are we gonna do? Well, I don't know what you're going to do, but there are 2 parachutes, and I'm taking 1, and I'm going to bail out. Bail out? Yes, out. 佢講咩啊？佢話要跳傘，成個機得2個傘咋 No! Don't move! You! Come on! Get in there! You! Put this on me! Come on! 佢又想點啊？佢要你同佢着衫啊 Come 啊， on! 走 Don't 走 do anything 死咯，最 stupid! 冇道義啊！ Okay, get back there! Move! Okay, guys. Goodbye and good luck. 大師，得返一個夠晒，佢3個點啊？你放心啦，佢孭住嗰個係背囊嚟㗎。大師啊，乜你都咁冇道義㗎？呢個時候啊，唔係佢死就我哋忙㗎啦，學人講道義啊！快啲孭住個降傘啦！唔得，呢個降傘留俾我祖宗㗎。你祖宗，你咪想佢做飛天鹹魚啊？我淨係知道佢係我祖宗啫。哎呀，你條命仲矜貴過你祖宗啦，佢唔會怪你㗎。祖宗啊，你保重啦。啊，你死得眼閉啦！呢啲後人咁蠢。我蠢，但係我好孝順。你都死咗咁耐啦，仲唔驚死？你雞成咁啊，點做人哋祖宗啊？大師啊，你唔好踩我祖宗喎！好，我唔踩，我有。細佬，你點啊？大師啊，我預備咗犧牲㗎啦，希望你可以平安帶我祖宗到香港，我就感激不盡。仲唔喺度扮嘢？架生都帶齊啦，攬住一齊死啊！啊，揸住！哦，搭住我膊頭。哦，係，走！哦。大師啊，我祖宗應該冇事㗎嗬？冇事，最多咪變屎餅。大師啊，細路啊！ Bring those girls over here. Peter, go take care of that bushman once and for all. When now, I've told those black guys to do it, but I don't have to do it. But you're also black, you big baboon. I told you to do it. What the hell is that? We ain't gonna look. Kill him! Yeah! See! Come on. Oh, I don't believe it. 佢擔心啊，僵屍梗係刀槍不入噶啦嘛，咪就力蘇唔知佢係僵屍到弊咧。喂，唔好搣啦，搣親大鑊㗎！
alles iso. Die jeepers taso. Ik tel tot 3 dan Holland steep toe. Speak English, I don't understand Afrikaans. Laat die blok. The monster is here. Very dangerous. The jeep is over there. I count to 3. We run. You got me. Okay, I've got you. You're right. Ready. I'm ready. One.咁力蘇都知道到時可以鎮住隻僵屍嘅咩？係都要連翻上去啊？又唔係喎，力蘇只係覺得攞咗人啲嘢係唔啱嘅，所以趕住去還翻俾人啫。哦。所謂好心有好報，咁樣唔覺意又俾佢制服咗隻僵屍啦。你仲嚟？喂，隻僵屍係咪搞基㗎？有3個靚女都唔撞，係都要撞力蘇嘅。僵屍唔係搞基，你唔記得咗啦咩？僵屍一聽到鈴鈴聲啊，就會向住嗰個方向跳㗎啦嘛。力蘇終於都明白到呢一點啦，你又明未啊，阿蘇？明。呢隻僵屍對力蘇嚟講，簡直就係天神。佢仲向其他村民宣佈天神嚟咗啦，天神仲曾經救過佢添。喂，呢個鬼婆奸㗎喎，力蘇仲去救佢？由此可知，力蘇嘅為人係幾咁心地善良同埋冇機心嘅咧。力蘇識揸車嘅咩？佢話佢以前揸過㗎喎，技術仲好好添。嗱，咪唔衰攞嚟衰啦，唔識揸車亂咁揸，而家班兄弟怪責佢啦。但係力蘇堅持自己一定可以冇得掂呢架車喎。哇！你睇佢嘅眼神係幾咁堅決。力蘇，我對你有信心。嗱，係咪啊？我都話佢掂噶啦，阿蘇。啊，又幾聰明喎，啊，咁快就揸得咁好咯喎。唔係你估，好似你咁咯喎，考個車牌考8年都仲未考到啊！你睇人揸得幾輕鬆，第2次揸車咋？啊，點解有條大麻繩㗎？係噃。哦，人哋出貓，佢哋出象。細路，我頂唔順啦，你快啲落去啊！大師，我哋下面有棵針樹啊，落唔到㗎。咁你快啲爬上嚟啦！都唔得嘅，大師啊！我隻腳而家俾個針樹拮住啊，喐都唔喐得啊！你又唔上又唔落，唔通我哋成世攬住咩？就係咯，大師，咁你仲快啲想辦法救下我啊！求求你啊！救你係嘛？係啊！好。哦哇！大師，乜你咁大隻菇㗎？唔係咁，你點上嚟咧？係喎！使唔使嗌得咁大聲啊？打口針咪鬼晒咁嘈，你係咪男人嚟㗎？唔係1口針啊，係幾10口針一齊打㗎。哦，我而家當你過去，嗰棵針樹咧，你就跳落去啊！嗱。
掹我上去。哦。出力啦！緊啊！幫手揈啊！大力啲啊！得未啊？細佬，你快啲跳落嚟殺咗隻獅子！唔得啊！我呢度好高啊，我跳唔夠落嚟啊！俾個八寶袋我。吓，大師你要走啦？我哋趕師傅嚟噶，趕隻獅子啊！哦，我即刻攞俾你啊！大師救命啊！你啲火符掂噃！大師等埋我！哎呀！上嚟啊！哎呀！大師冚咗頭啊！哎呀！西我嚟㗎！呢次西牛實唔會翻嚟啦！又嚟啦！陳秀雪，大師幫我！大師啊，而家西牛猛喺下邊纏住我哋，咁點啊？你想點我唔知，我想點我知。咁你想點啊？咪想瞓覺咯。瞓覺？嚇！你點瞓啊？嚇！咁瞓咯。嚇！咁瞓啊？嚇！咁萬一隻犀牛爬上樹咧？嚇！你唔好咁放心啦，大師。嚇！瞓啊！哎呀，我唔瞓啦，我看更。Gua har tam tam gwa yin gede shi na kom ka ngo ka sin na ko ka ngo mi ji si ngu furu kai.啊！燒嘢食啊？唔係，佢哋喺度開緊會。村裏邊嘅父老喺度怪責緊力蘇。上次帶咗個玻璃樽翻嚟，已經搞到滿天神佛，惹嚟好多爭執。今次點解又立亂將天上邊跌落嚟嘅嘢帶翻去條村裏邊呢？於是乎，力蘇就同佢哋解釋，今次帶翻嚟嘅嘢同上次絕對唔同，
一定唔會有人爭嘅咁講。就是干你，不要我的身体，我讲，抓我的啥股空就我的手传嘛，他的些他们要跟自己黑，我们国他，我讲走开了，对我的啥，我他的卡跟跟国他，我讲我的啥。要管钱管这个，抓他们可以抓他们抓这些。你讲嘛，也这么多，这么些都参加到，这么多参加到，这么多参加到，啊？哎，你这个这样讲的也这样啊，啊讲，你也是这个事。这样啊，你这。唉，可樂嚟喎，唔爭啊有鬼啦！ Maar mag ik je gezegd? Weet je dat niet? Wat maak je dit? Zeg wil worden? Dat kan je niet zien. 哇！你咁搞法，上天會懲罰你噶喎。 Hij gaat niet werken. Hij groen en hij werkt niet. Hij werkt zelf werken. 你嗱咪講？呢一話我未完，真係衰咗啦！嗱嗱聲同天神道歉啦！ 我真係我先係緊。Kapan ada yang kau cara aku kau kau ikan kunci ni kau tu karang kunci sini tu mahal tu agak aku ikan.咁都馬騮啊！死馬騮啊！偷晒我啲嘢食！大師啊，呢啲唔係馬騮嚟㗎，係 baboons 嚟㗎。咩品酷啊 ？baboons 啊，英文嚟㗎。我話知佢咩冬菇定蘑菇啊！總之偷我嘢食咧就係同我林某人過唔去。誒，大師啊，你睇下冇所謂㗎，佢哋得物無所用㗎，遲早咪留翻俾我食。佢哋冇得食啫，我哋而家咁冇得食咯。哦，咁你又唔使擔心喎，佢哋咁啱嚟低咗一罐啊。喺度啊！大師，死啦！嗰啲baboons一啲都唔笨啊，佢哋開晒啲罐頭嚟食喎。殺咗佢！嚇！咁大師我唔掂㗎，頂你個重傷！我，哎呀！哇！哇！哇！大師啊，而家咁點食啊？連啲蟻都食埋啊？唔得㗎！咁俾啲蟻食啦，走。Where do you get these stones? Give me this thing, please. You want these? This is diamond.
佢哋兩個交換禮物啊？係啊，你睇力蘇幾開心，今次係佢成世人第一次照鏡嘅啫。咁但係好蝕底喎，嗰個石上面有粒鑽石嘅喎。但係鑽石對力蘇嚟講，又同普通嘅石頭有乜分別咧？嗱，力蘇覺得蝕底啦，要追住攞翻粒鑽石啦。啱啱相反喎，力蘇只係覺得呢塊鏡太過貴重啦，佢唔好意思，所以想俾翻個鬼婆啫。What are you doing? You horrible little monkey! Go away! Go home! Go home! Take this! Go home! Take the mirror and go home! Go, where's the sun? Cũng được. Cô đi đâu vậy cho tôi? Cô đi ra tình trạng xấu và xấu tôi qua khỏi màn chỉ tôi cũng phải uống bằng nước kinh tế màn chỉ cũng thành chỉ. Thì cái agu cái đời cáo. Cái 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 cáo cái cái bị qua. Cái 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 đấy ôm cái đấy tôi cầm cái của cho nên cái cái bị cũng ôm mít đó. Lên tôi đi đi. Chân chỉ cái ôm chắc cầm cái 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 xem. So, the distance between my ancestors' landing and ours should be about 1.5... No, it's actually about 2 kilometers. So, I suggest if we go make a circle search with 2.5 kilometers as radius, we should be able to find him. And now I suggest we go back to the same tree and start searching again systematically. Okay, Master? Do you understand me? The sun is very shy. You're talking too much. Your tongue will lose again. 你講乜嘢啊，大師？點解我唔明嘅？我都唔明啊！中國人講乜鬼嘢番話咧？我話太陽咁曬啊，你講咁多嘢啊，因住條脷甩皮啊！大師，我都係急住揾我祖宗啫。急嚟有咩用咧？咁你話點先有用咯？最好就居高臨下，可以一眼睇晒。咁你即係叫我飛啊？飛到上去就放眼看世界，見到邊度有人煙呢，就認住個方向。你祖宗開始有人性啦，明唔明啊？明啦。一陣點落翻嚟喎？Thank you. Oh,一隻好，一隻佢哋做咩啊？朝頭早翻工啊嘛，寫字樓啊？去打獵啊。哦。嗱，大人就翻咗工啦，細路仔喺呢個時候咧，亦都要諗計出去玩啦。Hai, kamu kabar?
He wana silenyo, o bona wena.是干的狗。咁搞法啊，真係鹹魚都俾佢哋玩翻生啊！老豆鬧啦，問你哋班細路知錯未？咩係唪唥都係佢仔嚟咩？梗係啦，梗係啦，唔係點叫好生養啊？我家嚟啲嗰個職員呢咁點不少掛多佢。力蘇同佢嘅村民講，佢話天神啱啱幫佢哋摘咗好多生果，再一次證明天神係落嚟幫佢哋嘅。如果天神可以繼續留喺佢哋條村度，佢哋一定可以豐衣足食，安定繁榮。死唔斷你啊！大聲啲！37527、37528、37529、3753535、375。呢個見到有條村嘅，而家行咗成2個鐘頭，鬼影都冇個。大師 ，I'm sorry，I'm no good。冇用英文鬧我。係啊，我話我唔好，我錯晒，你啱晒啊！用英文數啊！37,940。佢哋喺處做咩啊？我都唔知㗎，阿叔你唔好下下都問我，俾啲耐性自己睇好嘛？啊，對唔住對唔住，唔緊要。咦？爆炸裝呢個咁似曾志偉嘅？唔係啊嘛？你眼花咋係嘛？係啊，原來佢哋捉蛇啊！咁樣捉蛇嘅方法都算神奇啦嚇。對唔住，阻各位一陣。聽我講幾句説話，力蘇呢一種捉蛇嘅絕技係經過數十年嘅苦練先有今日嘅成就。各位小朋友，你哋千祈唔好立亂咁學啊！嗱，咁嘅身形仲話唔係曾志偉？係噃，搞到偷蛇添喎！哎呀，仲唔快啲追？冇用嘅，力蘇係冇辦法追到佢哋。其實頭先嗰個唔係曾志偉，係一族好特別嘅侏儒。呢類侏儒唔會同你鬥走，佢哋會碌。佢哋碌起上嚟嘅時速係達到150英里咁高，比法拉利跑車有過之而無不及。與其嘥腳骨力去捉佢哋，倒不如由頭捉嗰啲蛇冇咁嬲。點啊？睇唔睇得出佢哋咩族人？大師啊，佢哋係非洲嘅土人，但係邊一族咧，我就睇唔出啦。我嚟打個招呼，順便問下有冇水飲。我唔識同佢哋講㗎。
嗯。啊，这个快不软啊，对，我啊，那个熬个卤呀，个卤木，是吧？喂，大師，佢想同你打招呼咋？我這個就先出嚟，我未走。唔好意思，唔好意思。時間以後我都空一陣嗱，跨過啱啱話咗就做啊，啱咁樣啊。誒，大師啊，你估佢哋做緊咩啦？會唔會捉田鼠啊？一睇就知係醫腳啦，呢啲係土法治療，源自中國噶。哦，我哋行咗咁耐，對腳都有啲痛啦，我哋落去醫下咯。好啊好啊。我就唔夠大聲啊！我啊先頭彈啲小事。唔識我啊，開始啊，再唔嘛，唔識講我哋夾佢夾哋嗰時我覺得，我先你入嚟。啊，嘢 ，thank you。佢問你有冇風濕喎？冇啊，佢淨得香港腳啫。合股啊知，啊你啊知嘅事，合股。對，我師傅啊，咁個地嘅啊嗱，你啊咁我真係啊，都係過嚟呢度就揾你好窮。我諗嘢嘅喎，得唔得？啲事嚟走佢，立就走佢嚟就嚟，走佢又走佢。誒，大師啊，你做乜嘢啊？你覺得好舒服咧，定係風濕發作啊？唔知咩拖住我啊！得嘅係啦。大師啊，你發羊吊啊？佢就掉我乜咁咩？你得咗佢乜我衰仔啊！快啲過嚟幫手啦！大師啊，得，我最怕蛇㗎。cái đéo gặp cha tôi ba trăm thầy chân buat cari ikan boleh juga buat saya bukan ikan cho mình hôm nay quý có khăn ra cái gì cái tiếng này cả nhưng xe ô tô sẽ tiếng ấy thì cái hoàn thì trang câu nó có thể cái này ra thì cái cái gì呢個手勢咩意思啊？係讚賞咁嘅意思。哦，幫佢捉到咁大條蛇，我都讚賞啦。大師。細路啊，口渴到暈啊，揾啲水飲下。我都係啊。Water 水啊！水啊！唔該。細路，咁耐㗎？嚟緊啦，大師，好快嚟緊㗎啦！啊！2滴嘅咋？真咁簡單，我冇知。唔飲冇得飲㗎啦。啊！Excuse me， 唔該，借名。誒，大師，水啊！快啲飲啦！你飲剩1滴俾我。大師啊，我都飲咗1滴咋？呢度非洲嚟㗎，啲水好矜貴㗎，有1滴飲咪算好咯。快啲飲啦！叫佢唔好咬我個板底。喂！大師，我唔識同佢講㗎。
小心啊，大師！喂，小心啊，大師！倒瀉咗冇得飲噶啦！嗱，大師啊，滴水真係好矜貴噶，你唔飲會渴死噶啦！大師啊，小心啊，慢慢嚟啊嗱，小心啲啊！佢哋啲土法治療係使得喎，使得咧。佢哋生活得幾開心噶喎。Yeah, that's human nature 講中文。其實啊，人類本來就應該咁生活噶啦。而家力蘇梗係話俾啲土女聽，佢哋今餐之所以有咁多蛇肉食啊，就全靠大師咋。不過佢仲補充一點，就係大師喺用隻腳捉蛇嘅時候冇包住隻腳嘅，所以啲蛇肉少不免係有陣臭腳味。唔係喎，佢哋笑得好開心咁嘅。咪淨係得個笑啦，佢哋絕對唔會食㗎。大師啊，你做乜笑得咁開心啊？我笑唔係開心，我係擔心。你話非洲係咪有啲暴躁，叫啲美女同啲上賓瞓覺㗎？睇下先啊。係啊，大師啊。不過咁喎，如果上賓唔領情咧，佢會話佢唔俾面㗎。你估下呢個暴族係咪啊？放心啦，大師啊，絕對唔係啊。因為咧，如果係啊，佢哋會首先派啲美女幫呢個上賓鋪床鋪先㗎。細路啊，入去睇下佢哋做緊咩？哦。天靈靈，地靈靈。喂！菩薩有靈。大師啊，佢哋真係幫你鋪緊床鋪啊！咁你點啊，大師？富貴不能淫，威武不能屈。你唔可以拒絕㗎，咪佢哋話你唔領情咧，嬲起上嚟，我哋好麻煩㗎。大師啊，你都係。你嘅意思係叫我勉為其難？我咁諗，自己都覺得好慚愧㗎。應該話係卑鄙。大師啊，我睇你啊。你睇我？係啊，大師，你為我哋鄧家祖宗已經捱盡咁多苦咯，我仲點忍心叫你名節受損呢？唉，細路，你咁為得我設想，我好感激你。你敬我一尺，我敬你一丈，為人為到底，送佛送到西。我點辛苦，我都捱埋佢。大師啊，呢個苦你俾我去受啦。冇，都係我啦。俾我去啦，大師。唔好再拗啦。我不入地獄，誰入地獄？佛祖都係咁講。咁委屈晒你，大師。都算係委屈，我方便下先。Hey, ladies, where are you going? Huh? My friend's not even back yet. Huh? Come back. 哇！咁大整蠱啊，換個肥婆嚟啊！唔係整蠱，喺非洲土人嘅眼裏邊，越肥先係越頂呱呱。看得我这里真的把把我个里走我才真空才空。啊，是走让你，我没跟你这个嘛，我。大師啊，我驚你頂唔順啊，好勁㗎。頂唔順，只係順應天意，合乎情理。我托塔都掂啊，點會唔掂啊？你睇下，慎重要求。大師，你保重啊！毫無睡意。喂，搞感情先，喂，你隻手。哎呀，我肚唔舒服添，邊度有紙？
樹葉都好啦。啊， Hai, kamak kabam, di bege Tại sao abang ngô- ngecek le. 我 Waye ke, dua bege ap, bogwas. 我攞兩塊樹葉用下，好唔好啊？ Ufunan don, uwan san doni ke. 啊，唔該唔該， Titi waye ke bega pan zi lau matab. 我用完食翻嗰條俾你。 Waye ke bega pan. ว่าเบกพันว่าพินว่าเบกวัวชัดๆก่อน 喂，攞兩塊樹葉啫，唔使咁緊張係嘛？難怪佢哋嘅，因為頭先佢攞嗰兩塊樹葉係有毒嘅。咁咪弊。哇！估咬到啖緊啊，跟佢哋拍緊，一唔是。 攞你兩塊樹葉啫，唔使班咁多人嚟係嘛？我真係啲成現骨實真嘅。Dito rin ka na sa kray. Oh, mim ojwa o kwa ho tibi kwa shau gya kwinke.哇！大師都算精靈啦嚇，竟然可以將條蛇咁舞到龍飛鳳舞嚟到避開啲尷尬嘅場面啊！所以難怪力蘇同埋佢嘅族人都大表欣賞嘅。阿叔啊，不如我哋都讚下大師啦，好嘛？好啊好啊！烏嘎嘎嘎，烏嘎嘎嘎嘎。我覺得上哦。好，多謝。過獎過獎。雕蟲小技。過啦。大師啊，做咩屙屎佢哋都咁開心歡迎你㗎？你同我攞翻件衫。哦。你咁好笑啊！出嚟出嚟！張姑姑，爺，睇嚟大師要教力蘇中國功夫噃。
冇錯啦。嗱，正話呢招有個名堂嘅，叫做鬼仔無影手。咁架勢？嗯，不過我寧願學鬼仔無影腳好過啦。有咩咁特別啊？學完仲可以教添啊！教邊個？教腳咯。嗯。俾你亂噏啊！人家笑你啦。嗯。咁練就啱啦。嗱，你每日太陽出嚟練一次，太陽喺頭頂就練一次，到太陽落山就練一次。咁我擔保你打遍非洲無敵手噶啦，知唔知啊？祖宗，你係有靈有性嘅，請指點尋找之路啦。你做咩啊？走咯！呢度好食好住，你走咩？大師，你留喺度就心安理得、安居樂業啫。我仲有責任喺我祖宗噶。不過我唔會怪你嘅，雖然你收咗我哋鄧氏中心會嘅錢，首期咋？我遲啲咪叫中心會寄埋啲尾期俾你咯。你放心啦，大師。你當個 PLM 咩人啊？放低個包袱。豎起耳仔聽清楚。你講啦，大師。唔係我講，係雀仔講。聽唔聽到有雀仔聲？冇啊，大師聽唔到啊。枉你讀咁多書，你試諗下，非洲原野竟然會冇雀仔叫嘅？係喎，咁點解啊？你祖宗一定喺附近，呢度屍氣沖天，邪氣逼人，所以百鳥都要離巢。Is that right？ 你祖宗一定不離呢度方圓百丈之內。有僵屍做掌上架啦！佢哋係特登咁樣擺法嘅，防止啲細路仔再立亂帶佢出去玩啊嘛。喂，咁啫，睇戲啦。大師啊，你咁放法用咩貧血啊？為咗你祖宗都要嘅。你仲要放幾耐啊？我有分數。文有方士紅刀客，能以精誠招魂魄。上窮碧落下黃泉，兩處茫茫皆不見。佛聞海上有仙山，山在虛無縹緲間。故人會親人，菩薩顯靈光。連我後人孝心一片，招故人歸來。起！大師，使唔使幫你手啊？要，揞住你把口。聽唔真，點通水晶嘅阿姐姑姑。Kung aja lah di situ.大師，又有咩事唔妥啊？你祖宗應該喺附近，不過唔知俾咩擲住，可能係大笨象。你咪嚇我係咪啊？俾大笨象擲咪好咯，俾恐龍擲啊，渣都冇埋。咁而家點啊？繼續揞住你把口。前無去路，運轉乾坤。
哋喺度做佢，有冇做說捆嘅？對家說捆子都喺度人咯佢。大師啊，係咪潦錯道符啊？邊有錯咧？做佢就完。你祖宗上下被壓，可能攝一石啦。咁而家點啊，大師？雲龍卷咯，自古柳暗花明，圍城必決，天無絕人。用風火輪。What's 風火輪氹氹轉咯。 ？What's that？你祖宗已經排除障礙，可以破石而出㗎啦。寸草低頭。君子自反而不縮，屹立中原。細佬，你祖宗翻緊嚟啦！啲村民家陣之所以咁緊張，係因為佢哋唔明白僵屍點解無端端會彈起，仲亂咁跳。力蘇就更加以為天神係想離開佢，所以佢哋搏命咁頂住。與此同時，佢哋吩咐所有嘅村民咧，係清除路上面所有嘅路障。嗱，你見佢哋而家拉一棵樹嘅，點解咧？就因為佢唔想隻僵屍自己撞親，都可算係用心良苦咯。嗱，家姐佢哋困難重重，究竟點解決咧？我就諗唔到啦。叔，你諗到嗎？你諗到咪嘈啦！阿叔有眼睇噶嘛？撞鬼你又窒我啊！種草。托共他那几口。以為平地。真嘅係得到個。喂，你又話力蘇好善良嘅，啊？突然間發晒火咁喎。梗係啦，而家搞着佢哋天神喎，佛都有火啦嘛。祖宗啊！祖宗啊！祖宗，你冇乜事嘛？你唔使驚啊！而家有我保護你。阿姑那度頭佢哋做喊賺我估計，你揸車車走咗，一揸個單嘢，一揸我哋估到頭字，到你懂唔懂啊？一揸你估到頭個單嘢估計到啲一揸抓佢唔到咁睇。我就唔知你講乜嘢，但係呢個係我祖宗嚟噶嘛，你做乜推開我喎？嗱，做拗掛咗龜塊，咁啊我掛我做龜住啊，阿老張拍掛嘢掛咁啊，啱啱阿蛇龜塊。大師咁而家點啊？照咁睇嚟，佢哋以為呢個係佢哋祖宗，唔係你祖宗喎。咁點啊，大師？我有辦法。
我而家話俾你聽，呢條屍係我嚟嘅，我證明俾你睇。我而家就係牙鬼狗狂呢。我就aku tahu kok ada kuasa udah kayak itu mi amsi tua kayak itu mi kalau cuma cuma.你想點我套路？我就個手個阿哋計到美國，只會寫晒跟住到歐度，我知什麼寫嗰度。你個土頭土腦個土人啊！我俾啲土水你嘆下。阿周哥，是你嘅。大師啊，咁呢塊容可以屈親我祖宗隻手指㗎？唔係咁，你連祖宗都冇埋。係喎。黑中國度啊！黑中國度啊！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 你再看佢乜？點啊，套路服未啊？喂，乜歷史咁容易屈服㗎？梗係啦，隻僵屍的而且確係以德服人噶嘛。僵屍咩嘢咁得啊？打得啦咩啊？咩啫？呢個唔係你祖宗啊，係佢祖宗嚟嘅。佢到你。嗯？細路，唔好阻住你祖宗啦，我哋要走噶啦，拜拜，拜拜。咩事啊？拜拜。大師啊，佢指東指西，會唔會指條黑路俾我哋行㗎？呢啲懵嘅，我哋行咗咁耐，你有冇見過半隻獅子、半隻老虎？咁就冇。呢度非洲原野危機四伏，佢係幫我哋脫離險境，帶我哋重返文明嘅。佢又有乜理由對我哋咁好啊？會唔會有陰謀咧，大師？你唔好以小人之心度君子之腹啦，行啊！Tell the witch to tell those fools to bring the impis here. I want those diamond knives, every one of them. Right, got you, boss. O mi guse ku uke he o ku ka sha o chi ka te ma mi chu to te mi ku ka re ka use ta hin ka ka ge ka ma mi te u ku ke 大師啊，而家做緊咩啊？
一睇就知條村發生咗事啦，仲喺度問。歷蘇同隻僵屍講乜嘢啊？佢同個僵屍咁講：你是天空的一片雲，偶然投影在非洲。如今我倆分飛燕，不知何時何年何月再相逢。係啊，僵屍都感動到喊啊！我睇佢而家一定係翻去救人，以我撇靚一貫嘅作風，一定義不容辭。不過而家打你工出你糧，你話事啊？大師，我睇我哋都係唔好多管閒事，都係送我祖宗翻香港緊要啊！如果你祖宗有靈，一定刮醒你個衰仔。果然有靈，我都義不容辭啦。咁大師等埋我啊！You one more time. Where are the diamonds? Come on! Pretty child. What a pity. Where are the diamonds? Where? I count to 3. 1. What's your rifle? Get that savage! Chop that chimpanzee into chunks! Cái mẫu hủy phú sâu hay dấu. 真送死嘅咋，定啲係。以靜制動啊嘛。哎呀，大師，佢同人領咗架喎！快啲啦！大明居馬揾你啦，民族之志唔衰得噶喎。
你睇佢高大得個衰，行路得個搖，你隻力拔千斤，一躍九田。唔使睇，你個勝券在啱。東亞病夫真係丟架。唔怪你做極都係芝麻綠豆官啦！你而家做僵屍都做得咁細膽，我哋鄧氏後代咁尊敬你啊！總之叫我阿媽唔好教我阿爸，咁就唔會有我就冇得睇你啦！你丟晒我哋中國人嘅架啦 ！I don't know you。